대전과 세종, 충남은 오늘 가끔 구름 많고 오전까지 내륙을 중심으로 짙은 안개가 끼겠습니다. 오늘 낮 최고 기온은 당진 21도, 대전과 세종 천안은 22도, 논산 23도 등 21도에서 23도의 분포로 평년과 비슷하겠습니다. 미세먼지 농도는 대전과 세종은 좋음 수준을, 충남은 보통 수준을 보이겠습니다. 주말인 내일도 가끔 구름 많겠고 낮과 밤의 기온 차가 최대 14도까지 크게 벌어지겠습니다. 다음 영상에서 만나요.